পরিবার আহানর মনুষ্য আগো মাধ্যমিক পরীক্ষাত 95% নম্বর পাসে। বাবাই মার্কশিট উহান দরিয়া হারৌ অয়া ইমারে মাতেরতা, কইতে হুনুরিগো, ক্ষীরখানি রাধ, মি রসগোল্লা আনেসু। তোর পুতকে মাধ্যমিকে 95% নম্বর পাসে। ইমা চাকামহানাত্ত দাবদে আহিয়া মুকসি মেথঙে মাতিরি, কিতা বুললে? মরে দেহাচিক। পুতকে হাতিগত হমেয়া মাতেরতা, বাবা, ইমারে রেজাল্টহান না দেহেই। কিত্তাও কানা নাইতই। ইমাতে লেরিক নাও পাকরেসে গতে। ইমাতে বুড়িয়া আঙুলিগর টিপ দিরি গতে। নিরক্ষরগো, মার্কশিটহান পাকরে নারতই। ইমার আহিথমে আহির পানি বেলিয়া মুরগ ফিতুক ফাল্ল গুরিয়া আলথক চাকামে গেলিগা ক্ষীর রাধে দেনাত। পুতকর কথা বাক্য এহান হুনিয়া বাবাই মাতের, হ্যাঁ, হায়হান মাতলে, তোর ইমা পাকরানি নারিরি। বারো হুন, এহানও হায়হান, তি যেবাকা তোর ইমার গর্ভে আসিলে ঔ সমেত তোর ইমা সেলকম আলিপেয়া সুপ নাপিল, তি সুস্থ থাইবেতা বুলিয়া 9 মাহা নিক্কা সেলকম পিল। হুদা তোরকা বুলিয়া। কিয়া বুললে, তোর ইমা নিরক্ষরগো হানে। বিয়ানে 7টার সময় উঠিয়া তোরতা স্কুলে যানা লাগের, তোর ইমাই বিয়ান্ত 5টাত ঘুমেত্ত উঠিয়া তি ঠিকপার উসাদে পানি, টিফিন রেডি করেইল। কিয়া বুললে, তেই নিরক্ষরগো আসিলি। যেবাকা রাতি নঙেইত লেরিক পাকরে পাকরে গুঞ্জার উবাকা, তোর ইমাই না গুঞ্জিয়া থায়া তোর লেরিক খাতা কলম হাবি পাজালেয়া তোর স্কুলর বেগত যত্নক ঙক্ষি করে বরিয়া থদিল। উহান কিয়া মাত্তু, তেই নিরক্ষরগো আরো। তোরে হবা ড্রেস, আঙেই ফুতি জুতা দেনার কাজে মোরে হামেশা জোর দিয়া মাতলো। কিন্তু তেই সারা বছরহান দুহান ফিতুপ আঙালুরি আকখান লই বছরহান কাটেয়া জিরিগা, কিয়া হারপেলে? তোর ইমা নিরক্ষরগো হানে। তোর ইমাই খানারতা হবা হবাতা রাধলে তোরেই মোরেই খোয়া পরে যেতা থার উতা খেয়া পানি ফুটি পিয়া থাইরি। উহান কিয়া হারপেলে? তোর ইমা নিরক্ষরগো হানে। এ কাগজর টুকরাহানাত তি যেতা নম্বর পাসত, এতা হাব্বিই তোর ইমার তোরে দান করেসেতা। হারপেইস। হৌদিনত্ত হিসাব করলে তোর ইমার ডিগ্রিহান পিএইচডিত্ত গজে। তি মাতর নিরক্ষরগো। তোর ইমা হাবিত্ত জিঙে ডিগ্রিধারী শিক্ষক আগো। যাগা, তোর ইমার জাঙহানাত হমা দিয়া ক্ষমা চাগা। পুতকে হারপেইল, কতিহান অন্যায় আঘাত করেসেতা ইমারাং। পুতকে কাঁদে কাঁদে ইমারে ডাহে ডাহে চাকামহানাত হমেইলগা। অনেক জিয়াজি পুতে ইমা বাবারে অপমান করতারা। হুকাং টুকিটাকি কথাত কান্থিহান দেহিতারা, অভদ্র ভাষা ব্যবহার করতারা টটরানির সময়। জিয়াজি পুতে খালকরানি থক, তানুরকা ইমা বাবাই কতিহান হীন দুঃখ সহ্য করতারাতা। নিজর ইচ্ছা, আনন্দ, হারৌ বারো জীবনহান জলাঞ্জলি দিতারাতা। এতা হাব্বির হাদিত আত্মত্যাগ করিয়া শৌ জিপুতরে মানু হংকরতারা, প্রতিষ্ঠিত করতারা। শৌ জিপুত প্রতিষ্ঠিত অইলে ইমা বাবা কতিহান হারৌ অইতারাতা। ধন্যবাদ।